हाय फ्रेंड्स, वेलकम बैक टू माय चैनल। ई रोज मनं कोब्बरी पच्चड़ी एला तयार चेयालो चूद्दामु। ई पच्चड़ी राइस लोकी दोसर लोकी चाला बागुंटुंदी। अलागे ई पच्चड़ी चेयटं चाला ईजीगा त्वरगा कूडा अयिपोतुंदी। मुंदुगा स्टव वेलिगिंची ओक पैन पेट्टुकोनी अंदुलो 1 टेबल स्पून आयिल वेसुकोवाली। आयिल वेडैन तर्वात 6 लेदा 7 एंडु मिरपकायलु वेसी वेयिंचुकोवाली। एंडु मिरपकायलु कोंचें वेगिन तर्वात ఇందులోకి సన్నగా తరిగిన కొబ్బరి ముక్కలు ఒక కప్పు వేసుకొని అలాగే రెండు రెమ్మలు చింతపండు కూడా వేసుకొని ఒకసారి కలుపుకొని వీటితో పాటు చిటికెడు పసుపు కూడా వేసుకొని ఒక నిమిషం పాటు వేయించుకోవాలి। ఇలా ఒక నిమిషం వేగిన తర్వాత స్టవ్ ఆఫ్ చేసి వీటిని పూర్తిగా చల్లారనివ్వాలి। ఇవి చల్లారిన తర్వాత ఒక మిక్సీ జార్ తీసుకొని అందులోకి వేయించి పెట్టుకున్న ఎండు మిరపకాయలు కొబ్బరి ముక్కలు వేసుకొని వాటితో పాటు 4 వెల్లుల్లి రెబ్బలు 1/2 టేబుల్ స్పూన్ జీలకర్ర రుచికి సరిపడినంత ఉప్పు వేసుకొని గ్రైండ్ చేసుకోవాలి। ఇలా గ్రైండ్ చేసుకున్న తర్వాత ఇందులోకి కొంచెం వాటర్ కూడా వేసుకోవాలి। వాటర్ ఎక్కువ వేసారంటే మరి పల్చగైపోతుంది। అలా కాకుండా 2-3 టేబుల్ స్పూన్లు వాటర్ వేసుకొని మరొకసారి మెత్తగా గ్రైండ్ చేసుకోవాలి। నేను ఈ పచ్చడిని రైస్ లోకి చేస్తున్నాను కాబట్టి కొంచెం గట్టిగానే చేసుకున్నాను। అదే మీరు దోసల్లోకి చేసుకోవాలనుకుంటే ఇంకొంచెం వాటర్ వేసి మరి కొంచెం పల్చగా చేసుకోవచ్చు। ఇలా గ్రైండ్ చేసుకున్న తర్వాత ఒక గిన్నెలోకి తీసి ఇప్పుడు ఈ పచ్చడికి తాలింపు పెట్టుకోవాలి। తాలింపు కోసం స్టవ్ వెలిగించి ఒక pan పెట్టుకొని అందులో 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి। ఆయిల్ బాగా హీట్ అయిన తర్వాత 2 వెల్లుల్లి రెబ్బలు 2 ఎండు మిరపకాయలు 1/2 టేబుల్ స్పూన్ ఆవాలు 1/2 టేబుల్ స్పూన్ మినపప్పు 1/2 టేబుల్ స్పూన్ జీలకర్ర వేసుకొని కొంచెం కరివేపాకు వేసుకొని వేయించుకోవాలి। వీటితో పాటు మీకు కావాలనుకుంటే చిటికెడు ఇంగు కూడా వేసుకోవచ్చు। ఇష్టం లేకపోతే ఇంగు వేసుకోకపోయినా పర్వాలేదు। ఈ తాలింపునంతా గ్రైండ్ చేసి పెట్టుకున్న పచ్చళ్ళలో వేసి కలుపుకుంటే ఎంతో టేస్టీగా ఉండే కొబ్బరి పచ్చడి మనకి రెడీ అయిపోతుంది। ఈ పచ్చడి రైస్ లోకి అలాగే దోసల్లోకి చాలా బాగుంటుంది। ఈ పచ్చళ్ళలో మనం కొంచెం వాటర్ వేసి గ్రైండ్ చేసుకున్నాం కదా, అందుకని ఇది ఒక రోజు మాత్రమే నిలవ ఉంటుంది। ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి। థాంక్యూ ఫర్ వాచింగ్।